నమస్తే అండి. నా పేరు పుష్ప. మీ అందరికీ ఆల్రెడీ నేను పరిచయం అయ్యాను కదా. నేను ఈరోజు ఒక స్నాక్ ఐటెం చేసి చూపిస్తాను. ఈవినింగ్ పిల్లలు వచ్చే టైం చేయాలి కదా. స్వీట్ కార్న్. ఈ స్వీట్ కార్న్ తోటి ఒక స్నాక్ ఐటెము. మా పిల్లలు అయితే దీన్ని ఎంత ఇష్టపడతారో రండి మీరు చేసి మీ పిల్లలకు పెడతారు. కానీ వీటికి కావాల్సిన పదార్థాలు చెప్పుకుందామండి. ఇది స్వీట్ కార్న్, ఇది కార్న్ ఫ్లోర్ అండి, కార్న్ ఫ్లోర్, ఇది రైస్ ఫ్లోర్ అండి, బియ్యం పిండి అండి, ఇది సాల్ట్, ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కొత్తిమీర అండి, నెక్స్ట్ పెప్పర్ అండి, పెప్పర్ పౌడర్, కారం, నిమ్మకాయలు, ప్లస్ వన్ మోర్ థింగ్ చాట్ మసాలా అండి యాడ్ చేయాలి. ఓకేనా, చెప్తాము. ఇదిగోటండి ఈ స్వీట్ కార్న్ని ఒక 2 minutes మనం బాయిల్ చేసుకోవాలి. నేను నాకు ఓవెన్ ఉన్నది, ఓవెన్లో పెడుతున్నాను నేను. నాకు ఓవెన్ ఉంది కాబట్టి ఓవెన్లో ఇది బాయిల్ చేశానండి. ఒకవేళ మీకు ఓవెన్ లేకపోతే కనుక స్టవ్ మీద అయినా సరే ఒక 2 minutes మీరు బాయిల్ చేయాలి. కొంచెం వాటర్, కొంచెం సాల్ట్ వేసి, అంతే. ఇదిగోండి ఇప్పుడు ఈ స్వీట్ కార్న్లో కొంచెం కార్న్ ఫ్లోర్ పౌడర్ అండి, ఇది బియ్యం పిండి అండి, రైస్ ఫ్లోర్, కొంచెం సాల్ట్, తర్వాత పెప్పర్ పౌడరు, కొంచెం పెప్పర్ పౌడరు, దీన్ని బాగా కలుపుకోవాలండి. ఊరికే చెప్పడం కాదు. ఇప్పుడు ఇవన్నీ కలుపుకున్నాం కదండి. ఇప్పుడు ఇవన్నీ కూడా కొంచెం డీప్ ఫ్రై చేసుకోవాలి. డీప్ ఫ్రైకి ఇదిగోండి ఇలా వేపుకుంటున్నాను కదా, కొంచెం గోల్డెన్ బ్రౌన్ వచ్చినంత వరకు కొంచెం వేగాలండి. వేసుకున్న తర్వాత ఒక ప్లేట్లో తీసుకున్నాము. ఓకే అండి, అన్నీ ఇది డీప్ ఫ్రై చేస్తానండి. ఇప్పుడు దీంట్లోని ఏంటంటే సింపుల్గా కొంచెం కారం, జస్ట్ లైట్గా, చాలు, ఏం అక్కర్లేదు, లైట్గా ఉప్పు, చాలా లైట్, కొంచెం చిన్న పెప్పర్ పౌడర్, మళ్ళా జస్ట్ తెలియడానికి టేస్ట్ కోసం అంతే. దీని తర్వాత చాట్ మసాలా, చాట్ మసాలా అండి పైన చల్లుతున్నాను. నెక్స్ట్ కొంచెం ఉల్లిపాయలు కట్ చేసి పెట్టుకున్నాం కదండి, ఉల్లిపాయలు, నిమ్మకాయ, జస్ట్ లైట్గా ఇలా పిండుకుంటాము. నిమ్మకాయ పైన కొంచెం కొత్తిమీర, ఇదిగోటండి అన్నీ కలుపుకున్నాం కదండి, అన్నీ ఇక్కడ కలుపుకొని, ఇదిగో అన్నీ కలుపుకున్నాం కదండి. ఇది చూడండి టేస్ట్. అయితే నేను ఒక విషయం చెప్పాలి. మనం డీప్ ఫ్రైలో వేపుతున్నప్పుడు ఒక్కోసారి ఈ పాప్కార్న్ పేలే అవకాశం ఉందండి. ఆ పేలకుండా ముందే ఏం చేయాలంటే ఒక ప్లేట్ సరిపడా ప్లేట్ ఆయిల్ మీద పెట్టేసుకోవాలి. పెట్టుకుంటే ఒకళ్ళు పేలినా కూడా లోపల ఉంటుంది. ఒకవేళ మీరు పొరపాటున పేలాయంటే మన మొహం మీద పడుతుంది, అప్పుడు మనకే బాధ. ఇది ఒక టిప్ మాత్రం మీరు గమనించండి.